선이 확 생기는 거는 안 좋지. 여기는 숱이 없잖아. 숱이 없는 데인데 선 생기면 선 바로 보일걸? 선이 생기면 안 된다. 안 된다. 무명으로 만들려면 흐리게 열어봐. 이렇게 이 정도 선 생길 정도? 면만 무명으로 남아요. 말이 선이지 거의 선이 안 그렇게 보이듯이. 해야지. 화장할 때 생각해보면 돼요. 화장으로 이렇게 할 때 와꾸 뜨듯이 이렇게 하지 않잖아요. 지금도 마찬가지. 메이크업 한다 생각하면 이해가 빠르죠.